잠자기 싫은 아기 토끼 글 돈케이씨 초록숲에 해가 뉘엿뉘엿 지고 있었어요. 아빠 토끼가 말했어요. 아가야 이리 오렴. 아빠랑 함께 쌩쌩 달리고 따르르 웃고 깡충깡충 뛰면서 놀까? 아빠랑 신나고 재미있게 뛰놀고 자러 가자. 아기 토끼는 아빠 토끼랑 누가 빨리 달리는지 겨루었어요. 그리고 신은아 크게 소리쳤지요. 야호! 아기 토끼는 아빠 토끼랑 숲길을 쌩쌩 달렸어요. 그때 올빼미가 파두둑 날아오며 말했어요. 나도 같이 놀자. 아기 토끼는 아빠 토끼랑 올빼미랑 숨바꼭질을 했어요. 그때 나무 밑동에서 생쥐가 빼꼼 얼굴을 내밀었어요. 나도 같이 놀자. 아기 토끼는 아빠 토끼랑 올빼미랑 생쥐랑 함께 개울을 볼짝볼짝 건넜어요. 그때 곰이 공중공중 언덕을 뛰어내려오며 소리쳤어요. 나도 같이 놀자. 해가 점점 기울어 초록숲에 어둠이 내리기 시작했어요. 모두 함께 덩실덩실 춤추고 룰루랄라 노래했어요. 야호! 모두 함께 빙그르르 돌고 쌩쌩 달리고 까르르르 웃고 깡충깡충 뛰었어요. 그러고는 떼굴떼굴떼구르르 아름다운 언덕에서 굴렀지요. 그런데 갑자기 아기 토끼가 울음을 터뜨렸어요. 아빠 토끼가 아기 토끼를 보며 말했어요. 아이고 이런. 우리 아가 많이 졸린가 보구나. 아빠가 자장가 불러줄까? 아빠 토끼는 아기 토끼를 꼬옥 안고 토닥토닥 다독이며 흥얼흥얼 자장가를 불렀어요. 저장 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 귀여운 우리 아가 아기 토끼는 어느새 새근새근 잠이 들었어요. 아빠 토끼는 나지마 아기 속삭였어요. 사랑하는 우리 아가야 좋은 꿈 꾸렴 아기 Delta 우리 아는 우리 아가야 그랬으니까 아이들이 아기 토끼를皇ase 아기 고레도 이렇게 살들이 나중에 우리 아는 우리 아는 우리 아인 아기 골라볼까? 두둠 위 Oxford